వందసారి చెప్పినట్టే రే అంటూనే యుద్ధం నీకు నాకు, ఇంతలో నీ వాళ్ళు చావచ్చు లేదా నా వాళ్ళు చావచ్చు. ఓ అమాయకమైన ప్రజలు కాదు, ఓ అమాయకమైన ప్రజలు కాదు. అర్థమైందా? అర్థమైందా? ఏరా నిధులని కుక్క మన కింద పనిచేసే వాడికి తిండి బట్ట ఇచ్చి అండగా నిలబడే యజమానిగా మన ధర్మం. అలాంటిది నిన్నే నమ్ముకుని నీ పంచా పడకుండా దాన్ని పడకను పంచుకున్నావంటే నీకు మృగానికి తెరలేదు. ఆపరా, అంతకు మించి ఎక్కువ మాట మాట్లాడితే నీ నాలుక చీరేస్తాను. నా కళ్ళలో చూడడానికి భయపడే నువ్వు నా తీర్పుకి ఎదురు చెప్తావా? ప్రాణాలు తీస్తాను రా, ప్రాణాలు తీస్తాను, గుర్తించుకో. ఇది ఈ విధంగా ఉందండి. అదేవిధంగా గుండు హనుమంతరావు గారండి. ఏమండో మా గురుగారి పేరుంట బొచ్చు కాదంట, బోడి అంట. థ్యాంక్ యూ అండి, నాకు మంచి అవకాశం ఇచ్చినందుకు. మీ గుండు హనుమంతరావు ఈరోజు బ్రహ్మాండం గారు వస్తారనుకుంటున్నాను. థ్యాంక్ యూ అండి, థ్యాంక్ యూ అంట. ఈ విధంగా ఉందండి. అదే విధంగా నేను సౌండ్ చేశానండి, సైకిల్ అంటున్నాడు. ఈ విధంగా ఉందండి. అదేవిధంగా మామూలుగా కోడి ఏదైనా పామునైనా చూసిన